Chapter 11. Καὶ ἐγένετο ἐν τῷ εἶναι αὐτὸν ἐν τόπῳ τίνι προσευχόμενον, ὡς ἐπαύσατο, εἶπέ τις τῶν μαθητῶν αὐτοῦ πρὸς αὐτόν· Κύριε, δίδαξον ἡμᾶς προσευχέσθαι, καθὼς καὶ Ἰωάννης ἐδέδαξεν τοὺς μαθητὰς αὐτοῦ. Εἶπε δὲ αὐτοῖς· Ὅταν προσευχεῖσθε, λέγετε· Πάτερ ἡμῶν, ὁ ἐν τοῖς οὐρανοῖς, ἁγιασθητό τὸ ὄνομα σου. Ἐλθέτω ἡ βασιλεία σου. Γενηθήτω τὸ θέλημα σου, ὡς ἐν οὐρανῷ καὶ ἐπὶ τῆς γῆς. Τὸν ἄρτον ἡμῶν τὸν ἐπιούσιον δίδου ἡμῖν τὸ καθ᾽ ἡμέραν. Καὶ ἄφες ἡμῖν τὰς ἁμαρτίας ἡμῶν, καὶ γὰρ αὐτοὶ ἀφιέμεν παντὶ ὀφειλόντι ἡμῖν, καὶ μὴ εἰσενέγκῃς ἡμᾶς εἰς πειρασμόν, ἀλλὰ ῥύσαι ἡμᾶς ἀπὸ τοῦ πονηροῦ. Καὶ εἶπεν πρὸς αὐτούς· Τίς ἐξ ὑμῶν ἕξει φίλον καὶ πορευσέται πρὸς αὐτὸν μεσονύκτιου καὶ εἰπῇ αὐτῷ· Φίλε, κρεῖσόν μοι τρεῖς ἄρτους; Ἐπείδε φίλος παρεγένετο ἐξ ὤδου πρός με καὶ οὐκ ἔχω ὃ παραθήσω αὐτῷ. Κἀκεῖνος ἐσώθην ἀποκριθεὶς εἶπε· Μή μοι κόπους παρέχε· ἥδε ἡ θύρα κεκλήσθη, καὶ τὰ παιδία μου μετ᾽ ἐμοῦ εἰς τὴν κοίτην ἦσαν· οὐ δύναμαι ἀνάστας δοῦναι σοι. Λέγω ὑμῖν, εἰ καὶ οὐ δώσῃ αὐτῷ, ἀνάστας διὰ τὸ εἶναι αὐτοῦ φίλον, διὰ γὲ τὴν ἀναιδείαν αὐτοῦ ἐγέρθεις δώσῃ αὐτῷ ὅσον κρᾀζει. Κἀγὼ ὑμῖν λέγω, αἰτεῖτε, καὶ δοθήσεται ὑμῖν· ζητεῖτε, καὶ εὑρήσετε· κρούετε, καὶ ἀνοιγήσεται ὑμῖν. Πᾶς γὰρ ὁ αἰτῶν λαμβάνει, καὶ ὁ ζητῶν εὑρίσκει, καὶ τῷ κρούοντι ἀνοιγήσεται. Τίνε δὲ ὑμῶν, τὸν πατέρα αἰτήσῃ ὁ υἱὸς ἄρτον, μὴ λίθον ἐπιδώσῃ αὐτῷ; ἢ καὶ ἰχθύν, μὴ ἀντὶ ἰχθύος ὄφιν ἐπιδώσῃ αὐτῷ; Ἢ καὶ ἐάν αἰτήσῃ ὠὸν, μὴ ἐπιδώσῃ αὐτῷ σκορπιόν; Εἰ οὖν ὑμεῖς, πονηροὶ ὑπαρχόντες, οἴδετε δώματα ἄγαθα δίδωναι τοῖς τέκνοις ὑμῶν, ποσῷ μᾶλλον ὁ Πατὴρ ὁ ἐξ οὐρανοῦ δώσει Πνεῦμα Ἅγιον τοῖς αἰτοῦσιν αὐτόν. Καὶ εἷν ἐκ βαλλῶν δαιμονίον, καὶ αὕτο εἷν κόφον· ἐγένετο δὲ τοῦ δαιμονίου ἐξελθόντος ἐλαλήσειν ὁ κόφος καὶ ἐθαυμάσαν οἱ ὄχλοι. Τίνες δὲ ἐξ αὐτῶν εἶπον ἐν Βεηλζεβούλ ἀρχοντὶ τῶν δαιμονίων ἐκβαλεῖ τὰ δαιμονία. Ἕτεροι δὲ πειραζόντες σημεῖον παρ᾽ αὐτοῦ ἐζητοῦν ἐξ οὐρανοῦ. Αὐτὸς δὲ εἰδὼς αὐτῶν τὰ διανοήματα εἶπεν αὐτοῖς· Πᾶσα βασιλεία ἐφ᾽ ἑαυτὴν διαμερισθεῖσα ἐρεμοῦται καὶ οἶκος ἐπὶ οἶκον πιπτεῖ. Εἰ δὲ καὶ ὁ Σατανᾶς ἐφ᾽ ἑαυτὸν διαμερισθῇ, πῶς σταθήσεται ἡ βασιλεία αὐτοῦ; ὅτι λέγετε ἐν Βεηλζεβούλ ἐκβαλεῖν με τὰ δαιμονία. Εἰ δὲ ἐγὼ ἐν Βεηλζεβούλ ἐκβαλῶ τὰ δαιμονία, οἱ υἱοὶ ὑμῶν ἐν τινὶ ἐκβάλλουσιν; διὰ τοῦτο κρίται ὑμῶν αὐτοὶ ἔσονται. Ἡ δὲ ἐν δακτύλῳ Θεοῦ ἐκβαλῶ τὰ δαιμόνια, ἆρα ἐφθάσεν εὐ ὑμᾶς ἡ βασιλεία τοῦ Θεοῦ. Ὅταν ὁ ἰσκοῦρος καθοὐπλισμένος φυλάσῃ τὴν ἑαυτοῦ αὐλὴν, ἐν εἰρήνῃ ἐστὶν τὰ ὑπαρχόντα αὐτοῦ. Ἐπὰν δὲ ὁ ἰσκουρότερος αὐτοῦ ἐπελθὼν νικήσει αὐτὸν τὴν πανοπλίαν αὐτοῦ αἴρει ἐφ᾽ ἣ ἐπεποιηθεί, καὶ τὰ σκύλλα αὐτοῦ διαδιδόσιν. Ὁ μὴ ὢν μετ᾽ ἐμοῦ κατ᾽ ἐμοῦ ἐστιν, καὶ ὁ μὴ συναγών μετ᾽ ἐμοῦ σκορπίζει. Ὅταν τὸ ἀκαθάρτον πνεῦμα ἐξελθῇ ἀπὸ τοῦ ἀνθρώπου, διέρχεται δι᾽ ἀνύδρων τόπων ζητοῦν ἀναπαύσιν, καὶ μὴ χειρίσκων λέγει· ὑπόστρεψω εἰς τὸν οἶκόν μου ὅθεν ἐξῆλθον. Καὶ ἔλθων χειρισκεῖ σεσαρωμένον καὶ κεκοσμημένον, τότε ποριεύεται καὶ παραλαμβάνει ἑπτὰ ἕτερα πνεύματα πονηρότερα ἑαυτοῦ, καὶ ἐλθόντα κατοικεῖ ἐκεί, καὶ γίνεται τὰ ἔσχατα τοῦ ἀνθρώπου ἐκείνου κεράνα τῶν πρωτῶν. Ἐγένετο δὲ ἐν τῷ λέγειν αὐτὸν ταῦτα, ἐπάρασά τις γύνη φωνὴν ἐκ τοῦ ὄχλου εἶπεν αὐτῷ· μακάρια ἡ κοιλία ἡ βαστασᾶσά σε, καὶ μάστοι οὖς ἐθελάσας. Αὐτὸς δὲ εἶπεν· μενοῦνγε, μακάριοι οἱ ἀκουόντες τὸν λόγον τοῦ Θεοῦ καὶ φυλασσόντες αὐτόν. Τὸν δὲ ὄχλον ἐπαθροιζόμενον ἔρξατο λέγειν· ἡ γενεὰ αὕτη πονηρὰ ἐστιν· σημεῖον ἐπιζητεῖ, καὶ σημεῖον οὐ δοθήσεται αὐτῇ ἐμὴ τὸ σημεῖον Ἰωνᾶ τοῦ προφήτου. Καθὼς γὰρ ἐγένετο Ἰωνᾶς σημεῖον τοῖς Νινευίταις, οὐτώς ἔσται καὶ ὁ υἱὸς τοῦ ἀνθρώπου τῇ γενεὰ ταύτῃ. Βασίλισσα νότου ἐγερθήσεται ἐν τῇ κρισὶ μετὰ τῶν ἀνδρῶν τῆς γενεᾶς ταύτης καὶ κατακρινεῖ αὐτούς, ὅτι ἦλθεν ἐκ τῶν περατῶν τῆς γῆς ἀκοῦσαι τὴν σοφίαν Σολομῶνος, καὶ ἰδοὺ πλέον Σολομῶνος ὧδε. Ἄνδρες Νινευῖ ἀναστησόνται ἐν τῇ κρισὶ μετὰ τῆς γενεᾶς ταύτης καὶ κατακρινοῦσιν αὐτήν, ὅτι μετενόησαν εἰς τὸ κηρύγμα Ἰωνᾶ, καὶ ἰδοὺ πλέον Ἰωνᾶ ὧδε. Οὐδεὶς δὲ λύκνον ἅψας εἰς κρυπτὴν τίθησιν, οὐδὲ ὑπὸ τὸν μόδιον, ἀλλ᾽ ἐπὶ τὴν λύκνιαν, ἵνα οἱ εἰσποριευόμενοι τὸ φῆγγος βλέπωσιν. Ὁ λύκνος τοῦ σώματός ἐστιν ὁ ὀφθάλμος· ὅταν οὖν ὁ ὀφθάλμος σου ἅπλους ᾖ, καὶ ὅλον τὸ σῶμά σου φωτεινὸν ἐστιν· ἐπὰν δὲ πονηρὸς ᾖ καὶ τὸ σῶμά σου σκοτεινόν. Σκοπεῖ οὖν μὴ τὸ φῶς τὸ ἐν σοὶ σκότος ἐστιν. Εἰ οὖν τὸ σῶμά σου ὅλον φωτεινόν, μὴ ἑκών τι μέρος σκοτεινόν ἐσθαί· φωτεινὸν ὅλον, ὡς ὅταν ὁ λύκνος τῇ ἀστραπῇ φωτιζῇ σε. Ἐν δὲ τῷ λαλῆσαι ἐρώτα αὐτὸν Φαρισαῖός τις, ὅπως ἀριστήσῃ παρ᾽ αὐτῷ εἰσελθὼν δὲ ἀνέπεσιν. Ὁ δὲ Φαρισαῖος ἰδὼν ἐθαυμάσεν ὅτι οὐ πρῶτον ἐβαπτισθῇ πρὸ τοῦ ἀρίστου. ἔπεν δὲ ὁ κύριος πρὸς αὐτόν, νῦν ὑμεῖς οἱ Φαρισαῖοι τὸ ἐξώθεν τοῦ ποτήριου καὶ τοῦ πινάκος καθαρίζετε, τὸ δὲ ἐσώθεν ὑμῶν γεμὲ ἁρπαγῆς καὶ πονηρίας. Ἀφρόνεις, οὐκ ὤποίησας τὸ ἐξώθεν καὶ τὸ ἐσώθεν ἐποίησιν; Πλὴν τὰ ἑνόντα δότε ἐλεημοσύνην, καὶ ἰδοὺ πάντα καθαρὰ ὑμῖν ἐστιν. Ἀλλ᾽ οὐαί ὑμῖν τοῖς Φαρισαίοις, ὅτι ἀποδεκατοῦτε τὸ ἑδυοσμὸν καὶ τὸ πηγανὸν καὶ πᾶν λακανὸν, καὶ παρέρχεσθε τὴν κρίσιν καὶ τὴν ἀγάπην τοῦ Θεοῦ· ταῦτα ἡδὲ ποιήσαι, κἀκένα μὴ ἀφιέναι. Οὐαί ὑμῖν τοῖς Φαρισαίοις, ὅτι ἀγαπᾶτε τὴν πρωτοκαθεδρίαν ἐν ταῖς συναγωγαῖς καὶ τοὺς ἀσπασμοὺς ἐν ταῖς ἀγοραῖς. Οὐαί ὑμῖν, γραμματεῖς καὶ Φαρισαῖοι ὑποκρίται, ὅτι ἐστε ὡς τὰ μνημεῖα τὰ ἀδελα, καὶ οἱ ἀνθρώποι περιπατοῦντες ἐπάνω οὐκ οἴδασιν. Ἀποκριθεὶς δέ τις τῶν νομικῶν λεγεῖ αὐτῷ· Διδάσκαλε, ταῦτα λέγων καὶ ἡμᾶς ὑβρίζεις. Ὁ δὲ εἶπεν· Καὶ ὑμῖν τοῖς νομικοῖς, οὐαί, ὅτι φορτίζετε τοὺς ἀνθρώπους φορτία δυσβαστάχτα, καὶ αὐτοὶ ἕνοι τῶν δακτύλων ὑμῶν οὐ προσπσάωτε τοῖς φορτίοις. Οὐαί ὑμῖν, ὅτι οἰκοδομεῖτε τὰ μνημεῖα τῶν προφητῶν, οἱ δὲ πατήρες ὑμῶν ἀπεκτείναν αὐτούς. Ἄρα μαρτυρεῖτε καὶ συνειδοκεῖτε τοῖς ἔργοις τῶν πατέρων ὑμῶν, ὅτι αὐτοὶ μὲν ἀπεκτείναν αὐτούς, ὑμεῖς δὲ οἰκοδομεῖτε αὐτῶν τὰ μνημεῖα. Διὰ τοῦτο καὶ ἡ σοφία τοῦ Θεοῦ εἶπεν· ἀποστέλλω εἰς αὐτοὺς προφήτας καὶ ἀποστόλους, καὶ ἐξ αὐτῶν ἀποκτενοῦσιν καὶ ἐκδιώξουσιν, ἵνα ἐκζητῆθι τὸ αἷμα παντῶν τῶν προφητῶν τὸ ἐκκυνοῦμενον ἀπὸ καταβολῆς κοσμοῦ ἀπὸ τῆς γενεᾶς ταύτης, ἀπὸ τοῦ αἵματος Ἀβὴλ ἕως τοῦ αἵματος Ζαχαρίου τοῦ ἀπολομένου μετὰξ᾽ σου τοῦ θυσιαστηρίου καὶ τοῦ οἴκου. Ναὶ λέγω ὑμῖν, ἐκζητηθήσεται ἀπὸ τῆς γενεᾶς ταύτης. Οὐαί ὑμῖν τοῖς νομικοῖς, ὅτι ἦρετε τὴν κλίδα τῆς γνώσεως, αὐτοὶ οὐκ εἰσήλθετε, καὶ τοὺς εἰσερχόμενους ἐκκολούσετε. Λεγόντος δὲ αὐτοῦ ταῦτα πρὸς αὐτοὺς ἤρξαντο οἱ γραμματεῖς καὶ οἱ Φαρισαῖοι δεινῶς εἰνεκεῖν καὶ ἀποστοματιζεῖν αὐτὸν περὶ πλεόνων, ἐνεδρεύοντες αὐτὸν ζητοῦντες θεριοῦσαί τι ἐκ τοῦ στόματος αὐτοῦ, ἵνα κατηγορήσωσιν αὐτοῦ.